術媠閣好，閣將解說兩句仔含你做參考。解說解說，解文說理。好朋友，咱來讀漢詩，來了解台灣的歷史，來回想鄭成功𪜶三代人望欲反清復明彼種的心情。鄭成功的後生鄭經接𪜶老爸延平王爺的位，伊捌寫出一首漢詩，號做《悲中原未復》。見面頭一句詩句就講：倭奴征陣遍九州，忠臣義士懷悲秋。計謀噗浪主磅擊，事後中流祖逖咒。故國山河盡變色，求將強決化成丘。復仇雪鐵鋤何日？不斬羅蘭誓不休。是啦，詩句內底將清朝比評做外邦，所以倭奴征陣遍九州，來遮來咱的國土，來中原吞奪，忠臣義士懷悲秋。閣來咱講律詩第三句、第四句、第五句、第六句，攏愛對比。鄭經頭前用兩個歷史人物來提醒家己，計謀噗浪主磅擊，就是我無才就親像張良佇咧刺殺金絲雄仝款，用大粒鐵錘共牽過去，佇噗浪沙發生的興起的事件。啊，上蓋無我嘛愛親像祖德仝款，我帶一陣鄉親父老對北方逃難來到南平，坐船的時陣舉船櫓敲船枋，講我立志光復中原。閣來第五句、第六句的詩句，鄭經表明講，故國山河盡變色，求將強決化成丘。一朝天子一朝臣，連皇帝過去所起的這个宮殿頂台樓閣，換人來統治了，外邦做一擺攏總消滅了了，吞打了了。但經過經過咱的京城，咱的宮殿，如今攏已經變做山崙仔仝款，已經予火討角咯。所以這款的怨恨，這款的毋願，鄭經來提醒家己，復仇雪鐵鋤何日？不斬羅蘭誓不休。咱知影講原底鄭成功的老爸鄭芝龍是做海賊出身，毋過自從鄭成功予大明皇帝賜姓誅了後，𪜶爸囝就已經立志欲來恢復中原，欲來反清復明。鄭經才會寫出這款的詩句。